now we are going to start a new chapter. So the you have some of the basics of this chapter in previous class. So meeku previous classes lower classes evaithe unnayo. So I think you have standards from 7th class. So you studied 7th, 8th, 9th, right? Now you are in the 10th class. So previous class lallo meeku already deeni gurinchi subject knowledge untundi. And we have you done many problems regarding this chapter. So trigonometry lo evaina doubts unte malli last lo mana class ayin tarvata okka sari discuss cheddam nana ante meer problem solution chesinappudu ekkada em doubts untayi, right? And now we are going to introduce the new chapter, that is about the polynomials. So polynomials gurinchi mana discuss cheddam ee roju class lo. So before going to that, let me know how many of you know about the polynomial. What is the basic definition of polynomial and what is the use to study about the about to study this chapter? So ee chapter chadukodaniki reason enti, manaki em avasaram deento pani, avasaram unda leda, avasaram untene kada nanu chadavalsindi, ledante ledu kada. So if it is useful to your future, then only you have to study and learn the concept. So manaki future lo use avutundi antene manam edaina concept nechukodaniki ready ga untam. And polynomials anedi meeku 7th nunchi standard start avthe 7th 8th 9th. So 9th lo kuda meeku polynomials factorization chapter factorization lo vachunnundi. So now we are going to discuss the polynomials in our 10th class also, right? So before going to this, so polynomials main use enti manaki life lo ante, for example chinna chinna examples teeskunna kuda nana ante oka taxi driver e teeskondi. So consider one taxi driver exam. So taxi driver teeskunna anko, so aa taxi driver ki per day 500 earn cheyal anukuntunnadu, 500 rupees earn cheyalanukuntunnadu. So appudu per kilometer ओके ना, सो पालीनामी फॉर एग्जांपल यू टेक वन टैक्सी ड्राइवर తీసుకోండి. सो टैक्सी ड्राइवर पर डे 500 रूपी एन చేయాలి అనుకుంటున్నాడు पर डे. सो 1 किलोमीटर की 20 रूपी चार्ज చేస్తాడు. ओके, सो अब ఎన్ని కిలోమీటర్లు ట్రావెల్ చేయాలి? सो 20 इंटू एक्स इज ईक्वल टू 500 अंटे 20 रूपी पर् किलोमीटर एन किलोमीटर एक्स ऐ कंसीडर इज ईक्वल टू 500 दैट मीन्स एक्स इज ईक्वल टू 500 बाय 20 राइट. सो 25 किलोमीटर. सो ही हैज टू ट्रैवल द 25 किलोमीटर डिस्टेंस कदा. सो इलांटी चिन्न चिन्न केसेस लो मन डेली लाइफ लो मनकु तेलियकुंडाने अंटे मनं पॉलीनोमियल्स यूज चेस्तुन्नामनि तेलियकुंडाने मनं पॉलीनोमियल्स चाला रकालुगा यूज चेस्तां. అంటే మీరు స్టోర్ షాప్ కి వెళ్ళినా కూడా గ్రాసరీస్ బై చేయాలన్నా అలాగా ఎన్ని తీసుకో. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీ దగ్గర 10 రూపాయస్ ఉంది, ఒక్కొక్క పెన్ను 2 రూపాయస్ అన్నారు. సో ఎన్ని పెన్స్ వస్తాయి మనకు బ్రెయిన్ లో తెలియకుండానే మనం క్యాలిక్యులేషన్ చేస్తాం. అంటే 5 పెన్స్ వస్తాయి, అక్కడ కూడా మీరు యూస్ చేసే కాన్సెప్ట్ పాలినామియల్స్. సో డైలీ వి ఆర్ యూజింగ్ సో మచ్ ఆఫ్ పాలినామియల్స్ టాప్. సో పాలినామియల్స్ అనేది మన లైఫ్ లో మనకు తెలియకుండానే అంటే చదువుకున్న వాళ్ళు చదువుకోని వాళ్ళు కూడా తెలియకుండానే యూస్ చేస్తారు. బట్ చదువుకున్న వాళ్ళకి మనం యూస్ చేసేది పాలినోమియల్స్ అని అర్థం అవుతుంది, దాని గురించి అవగాహన లేని వాళ్ళకి క్యాలిక్యులేషన్ చేసుకుంటే వెళ్ళిపోతారు. ఓకేనా నాన్న? సో ఇలాగా చాలా కేసెస్ లో ఫ్యూచర్ లో కూడా చాలా ఇంజనీరింగ్ సెక్షన్ వాళ్ళకి చాలా యూజ్ అవుతుంది పాలినోమియల్స్ గురించి. అండ్ రైట్, సో నౌ వి ఆర్ గోయింగ్ టు డిస్కస్ ద బేసిక్ టెర్మినాలజీ ఆఫ్ ద పాలినోమియల్ చాప్టర్. బేసిక్ టెర్మినాలజీ మనకి ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను నాన్న. So what is the meaning of variable and what is the meaning of constant and what is the meaning of terms and algebraic expression? Right,
and polynomial. And types of polynomials. So even kuda manaku previous classes lo vachindayi ok sari veeti gurinchi explain chestunnam. So what is the meaning of variable? So in the name itself nenu meeku prathi sari kuda cheppedi endante oka word aneem vinnangane dani gurinchi idea vastundi nana variable. So in the name itself you have the vary means changing. So variable is nothing but it is a term which can be vary from time to time. So variable anedi time nunchi oka time ki change avutu untundi. For example growth of the plant. So plant oka roju ki inko roju ki change untundi kada nana oka roju manaku telikapoyina konni months ki kani konni years kani dani difference anedi manaku kallaki easy ga telustundi. So that is the variable thing. And weight of your body, height of the your body. School children lo height easy ga change avutu untundi. So alanti cases lo then we can call it as a your height is a variable and height of the plant is a variable. So in that case we can say that is the variable. And what is the meaning of constant? Constant means it is a fixed value. Fixed value. So constant is nothing but it is a fixed value. For example, weight of this pen. So ee pen ni meeru nenu meeru ippudu weight chesina oka 10 years tarvata weight chesina kuda deeni weight ilage untundi kada nana ee board weight teeskuna ee board length breadth. So ilanti cases lo we can say that it is a constant. Constant means it has a fixed value, it won't change according to the time. So time base chesukoni constant anedi change avadu. And what about the term? So term ante entnana. So term can form by using the variable and constant. So variable ni constant ni renditni use chesi by using into or divided by. So chala minna pillaliki term ki algebraic expression ki confuse avutu untaru. So term anedi we can form by using variable and constant. Variables ni constant. So constant manam easy ga cheppalante numbers nanu numbers e kada manam eppudiki value change avakunda undedi. So meer easy ga gurtu pettukodaniki constant is nothing but it is a numbers, that means numerical values. And variables can be denoted by alphabets tho denote chestam. Enduku ante manam numbers tho denote cheyadaniki, for example meer height denote chesaru ankonde malli oka 10 days tarvata work avothe 1 month tarvata malli change avutundi kada. Alanti situations lo manam variables ni alphabets tho indication chestaru like x y z. So ilanti datto mana variables ni indication chestaru. And constants anedi numerical values tho indication chestaru 5 10 whatever it may be. So ilaga. So terms, now we are discussing about the terms. Terms are nothing but these are the combination of variables and constant which is linked by the multiplication or division. Listen carefully. So terms anedi variables constants tho form avutayi. ఆ రెండిటి మధ్య ఏముంటుంది ఇంటూ కానీ డివైడెడ్ బై కానీ సింబల్ ఉంటుంది. ఫర్ ఎగ్జాంపుల్ లెట్ అస్ కన్సిడర్ వన్ వేరియబుల్ x అండ్ వన్ వన్ కాన్స్టెంట్. సో 5 ఇంటూ x, దట్ మీన్స్ 5x ఇస్ ఎ టర్మ్. ఇస్ ఇట్ ఓకే నానా? ఎందుకంటే ఈ రెండిటి మధ్య మల్టిప్లికేషన్ ఉంది కాబట్టి. అండ్ 5 డివైడెడ్ బై x అండ్ ఆ రెండిటి మధ్య మల్టిప్లికే డివిజన్ సింబల్ యూస్ చేస్తే 5 డివైడెడ్ బై x అవుతుంది. సో ఇలాగా వేరియబుల్స్ కాన్స్టెంట్ ఇంటూ కాని డివిజన్ కాని సింబల్ తో ఫామ్ అయితే కంబైన్ అయితే అలాంటి వాటిని మనం టర్మ్స్ అంటాం. రైట్? నౌ కమింగ్ టు ద ఆల్జీబ్రిక్ ఎక్స్‌ప్రెషన్. ఆల్జీబ్రిక్ ఎక్స్‌ప్రెషన్, వాట్ ఇస్ ద మీనింగ్ ఆఫ్ ఆల్జీబ్రిక్ ఎక్స్‌ప్రెషన్? సో ఇఫ్ యు కంబైన్ వన్ ఆర్ మోర్ టర్మ్స్ బై ద ప్లస్ ఆర్ మైనస్. సో దిస్ ఇస్ వెరీ ఇంపార్టెంట్ నానా. సో ఆల్జీబ్రిక్ ఎక్స్‌ప్రెషన్ మీన్స్ ఇట్ ఇస్ ద కాంబినేషన్ ఆఫ్ టర్మ్స్ which are linked by the plus or minus. So algebraic expression is a combination of terms. For example, here we take 5x, 5x anedi okadi iskunna and 5 by x nan. So I can combine these two by plus. So 5x ni 5 by x ni renditni plus tho link chesthe now you can say that this is the algebraic expression. Right? So algebraic expression means combination of the terms which are linked by the plus or minus. So plus minus tho
టర్మ్స్ అనేది మనం లింక్ అప్ చేస్తే మనం వాటిని ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్ అంటాం. ఇస్ ఇట్ కరెక్ట్? రైట్. సో ఏఎక్స్ ప్లస్ బి, సో ఆ రెండింటి మధ్య ప్లస్ పెడుతున్నాను. అండ్ ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్ టూ టైప్స్ ఆఫ్ ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్ ఉన్నాయి నానా, మీ మీ ప్రీవియస్ క్లాస్ లో మనకు తెలుసుకొని ఉంటాం. న్యూమరికల్ ఎక్స్ప్రెషన్స్, ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్, ఎక్స్ప్రెషన్స్ లో టూ టైప్స్ నానా, ఆల్జిబ్రిక్ అండ్ న్యూమరికల్. సో న్యూమరికల్ ఎక్స్ప్రెషన్స్ మీన్స్, సో న్యూమర్స్ దట్ మీన్స్ నెంబర్స్, ఇట్ కెన్ బి ఫార్మ్ బై నెంబర్స్ ఇలాగనమాట. సో 7 - 5 + 12 - 15, సో ఇలా అంటే నెంబర్స్ అనేటివి అన్ని కూడా ప్లస్ మైనస్ తో లింక్ అప్ అయి ఉంటే వాటిని మనం న్యూమరికల్ ఎక్స్ప్రెషన్స్ అంటాం, న్యూమరికల్ ఎక్స్ప్రెషన్. ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్ మీన్స్, సో డెఫినెట్లీ ఇట్ హ్యాస్ ద వేరియబుల్స్. సో వేరియబుల్స్ తో లింక్ అయిన వాటిని అంటే మీరు ఈజీగా గుర్తుపెట్టుకోవాలంటే ఆల్జిబ్రిక్ లో ఏ ఉంది నానా, దట్ మీన్స్ ఇట్ కెన్ బి ఫార్మ్డ్ బై ది ఆల్ఫాబెట్స్. సో ఆల్జిబ్రిక్ ఆల్ఫాబెట్స్, న్యూమరికల్స్ నెంబర్స్. సో ఎన్ను ఎన్ను అంటే ఈజీగా మనం కన్ఫ్యూజ్ అవ్వకుండా ఉండడానికి. న్యూమరికల్ ఎక్స్ప్రెషన్స్ ఆర్ ఫార్మ్డ్ బై ద నెంబర్స్, ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్ ఆర్ ఫార్మ్డ్ బై ద ఆల్ఫాబెట్స్, ఆల్జిబ్రిక్ ఆల్ఫాబెట్స్. సో ఇలాగైనా గుర్తుపెట్టుకో, రైట్? అండ్ నౌ వి ఆర్ గోయింగ్ టు సీ ద టైప్స్ ఆఫ్ ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్. సో ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్ లో ఏమేం టైప్స్ ఉన్నాయి అనేది ఒకసారి చూద్దాం. సో వీ కెన్ డివైడ్ ద ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్స్ ఇన్ టూ కేటగిరీస్ నా, బేస్డ్ ఆన్ ద టూ కేటగిరీస్. So one is number of terms. So one is based on the number of terms which are presented in algebraic expression, we can divide the algebraic expression. So if you have only one term, so if you have only one term, we can say that it is a monomial. I think you are well known about all this. So just I can recall you, you were థింగ్స్ మ్యామ్. సో మీరు ఆల్రెడీ తెలుసుకున్నవి ఇవన్నీ కూడా ఒకసారి రివిజన్ లాగా చేస్తాం, ఎందుకంటే బేసిక్స్ లేని మనం స్పీడ్ అప్ అవ్వలేం కదా. సో ద ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్ విచ్ హ్యాస్ హ్యావింగ్ ఓన్లీ వన్ టర్మ్, వీ కెన్ సే దాట్ ఇట్ ఈస్ ద మోనోమియల్. అండ్ ఫర్ ఎగ్జాంపుల్ యూ కెన్ సే దాట్ 5x, ఇందాక తీసుకున్నాం కదా మనం 5x, 5/x ఇలా ఇలాంటి వాటి, సో మోనోమియల్ అంట. అండ్ ఇఫ్ యూ హ్యావ్ టూ టర్మ్స్, ఇఫ్ యూ హ్యావ్ టూ టర్మ్స్, so then you can say that it is a binomial. Let us see one example. So you have something interest here. For example, you take 5x + 4y. If you consider 5x + 4y, how many terms you have? So this is the one term, idantha oka term na, 5x anedi oka term and 4y oka term. So one two terms unna. Now let me see another example here. 5x + 3x + 2y. This is also binomial. Why? ఇది కూడా బైనామియల్ అవుతుంది. ఎందుకు అవుతుంది ఆలోచించండి ఒకసారి. Yes. So if you observe here, you have the x and x. These are the like terms, right? Like terms అనుంది కదా నాన్న మీకు, like terms, unlike terms. Two concepts నేర్చుకొని ఉంటారు. So what is the meaning of like terms? So if you have the same variables with the same degree or same power, so meeku variables, for example ikkada x square undu ankonni, itu side kuda x square e unte manam x square like terms antam, xy xy. So you have the x power 1 y power 1 x power 1 y power 1 and x square y. So x square y ki x square y ante ikkada x ki power 2 undi and here also we have the x power 2 అండ్ వై పవర్ వన్ వై పవర్. సో ఇలాంటి వాటిని మనం లైక్ టర్మ్స్ అంటాం. లైక్ టర్మ్స్ మీన్స్ నథింగ్ బట్ యూ హ్యావ్ ద సేమ్ వేరియబుల్ విత్ ద సేమ్ పవర్. సో వేరియబుల్ పవర్ రెండు కూడా సేమే ఉంటే వాటిని మనం లైక్ టర్మ్స్ అంటాం. అన్లైక్ టర్మ్స్ మీన్స్ సో యూ హ్యావ్ ద డిఫరెంట్ వేరియబుల్స్ అండ్ డిఫరెంట్ పవర్ విత్ డిఫరెంట్. For example, okay nana, so if you consider, if you observe here xy and x square y, so xy x square y, so ikkada x ki power entu chudandi 1, y ki power 1, here you have x power 2 and y power 1, so you have the difference in the powers.
సో పవర్స్ డిఫరెన్స్ ఉన్నా వేరియబుల్స్ డిఫరెన్స్ ఉన్నా వాటిని మనం అన్లైక్ టర్మ్స్ అంటాం. సో లైక్ టర్మ్స్, సో యూ హ్యావ్ టు క్యాలిక్యులేట్ ద లైక్ టర్మ్స్. సో మీకు డెఫినేషన్ కూడా మీరు గుర్తుంటే టూ అన్లైక్ టర్మ్స్ అని ఉంటుంది. సో ఇఫ్ యూ హ్యావ్ టూ అన్లైక్ టర్మ్స్ వీ కెన్ సే దట్ దట్ ఈస్ ఎ బైనామియల్. చాలా మంది పిల్లలు ఏంటంటే సో ఇలా ఇచ్చినప్పుడు దీన్ని బైనామియల ట్రైనామియల డిఫైన్ చేయమంటే సో జస్ట్ దే కౌంట్ 1, 2, 3 త్రూ త్రీ టర్మ్స్ యూ హ్యావ్ వీ కెన్ సే దట్ దట్ ఈస్ ఎ ట్రైనామియల్. అది కాదు, మనకి ఎన్ని అన్లైక్ టర్మ్స్ ఉన్నాయి అని. సో ఇక్కడ ఎక్స్ అనేది ఒక అన్లైక్ టర్మ్ అండ్ వై, ఎక్స్ వై ఓన్లీ టూ మాత్రమే ఉన్నాయి. సో వీ కెన్ సే దట్ వీ హ్యావ్ ద దిస్ ఈస్ ద బైనామియల్. రైట్ నానా? అండ్ ట్రైన్ ఇఫ్ యూ హ్యావ్ త్రీ టర్మ్స్ యూ కెన్ సే దట్ ఇట్ ఈస్ ఎ ట్రైనామ్. త్రీ అన్లైక్ టర్మ్స్ హియర్ ఆల్సో యూ హ్యావ్ టు రిమెంబర్ దట్ త్రీ అన్లైక్ టర్మ్స్ యూ కెన్ సే దట్ ట్రైనామియల్. సో ఇఫ్ యూ హ్యావ్ వన్ ఆర్ మోర్, సో వన్ ఆర్ మోర్ టర్మ్స్ you can say that it is a multinomial, it is a multinomial. So this is the category which is based on the number of terms. So number of terms based చేసుకొని మనకి ఇలాగా డిబేట్ చేయొచ్చు. ఓకేనా నాన్న? And now according to the power, according to the degree also we can divide the algebraic expressions. So these are the, here we have the four types. So in previous class లో మనకు వచ్చింటాయి నాన్న, ఒకసారి మీకు రివైజ్ చేశాను. సో మోనోమియల్ మీన్స్ ఇట్ హ్యాస్ ఓన్లీ వన్ అన్లైక్ టర్మ్. సో మోనోనామియల్ అంటే ఇలాగైనా ఉండొచ్చు నాన్న, 5x + 4x. సో ఇక్కడ ఓన్లీ వన్ అన్లైక్ టర్మ్ మాత్రమే ఉంది, ఇది మాత్రం మీరు బాగా గుర్తు పెట్టుకోవాలి. సో హియర్ వీ హ్యావ్ ఓన్లీ వన్ అన్లైక్ టర్మ్. సో 5x + 4x ఈజ్ ఎ మోనోమియల్, నాట్ బైనామియల్. ఇది బైనామియల్ అవ్వదు. ఎందుకు అవ్వదు అంటే రెండు వేరియబుల్స్ కూడా ఒకటే కాబట్టి. సో టూ ఇఫ్ యూ హ్యావ్ టూ అన్లైక్ టర్మ్స్ యూ కెన్ సే దట్ ఇట్ ఈస్ ఎ బైనామియల్. ఇఫ్ యూ హ్యావ్ త్రీ it is a trinomial. If you have one or more unlike terms, if you say, you can say that multinomial. Okay na na na. So these are the categories which are based on the number of terms. So number of terms based చేసుకొని మనం ఇలాగ డివైడ్ చేయొచ్చు. And now we are going to see another category, another division. So that is based on the number degree. Based on the degree we can divide the algebraic expressions. Based on the D. So degree ni base cheskoni mana elaga divide chestam. So before going to that, how can you define the degree? So degree ni elaga manam define chestam? So I can write some of the few examples here. So let us examine these examples. So ee examples ni base cheskoni meer ok sari degree find out cheyandi. Already you have some idea about this, right? Okay nanna. So veetiki degree define cheyandi. Ela chestam degree cheppandi. So first of all you have to write the degree of each and every term. So prati oka term ki kuda first manam degree rayali. So for example, the ఇది ఒక టర్మ్ కదా నాన్న, ఎక్స్ వై ఇస్ ద వన్ టర్మ్. సో ఫస్ట్ ఆఫ్ ఆల్ రైట్ ద డిగ్రీ ఆఫ్ దిస్. సో ఎక్స్ వై, సో ఎక్స్ కి ఎంత నాన్న పవర్ వన్ ఉంది, వై కి వన్. ఒకే టర్మ్ లో ఉన్న వాటి పవర్స్ ని యాడ్ చేయాలి కదా. సో 1 + 1 హౌ మచ్, 2 ఈస్ ద డిగ్రీ ఆఫ్ దిస్ టర్మ్. సో ఈ టర్మ్ కి 2 అయ్యి అండ్ కమింగ్ టు హియర్, సో యూ హ్యావ్ ద డిగ్రీ 2. సో రెండిటికి 2 ఉంది. So we can say that the degree is 2. So first of all you have to write the degree of each and every term. So expression lo enni the terms unnayo anni terms ki kuda prati oka term ki degree raaskundu veltam. Raasin tarvata which one has the highest value in those we can pick up. So ee veetillo edaithe highest value undo danne manam degree of that expression ani cheptam. సో ఇప్పుడు 2, 2 రెండు ఈక్వలే కదా, కాబట్టి 2 ని కన్సిడర్ చేస్తాం. ఇన్ కేస్ 2, 3 ఉంది అనుకోండి, సో వీ కెన్ పికప్ ద 3. సో ఆ రెండిట్లో ఏదైతే హైయెస్ట్ ఉందో దాన్ని మనం డిగ్రీగా కన్సిడర్ చేస్తాం. అండ్ నౌ కమింగ్ టు హియర్, సో ఎక్స్ క్యూబ్. సో వాట్ ఈస్ ద డిగ్రీ హియర్? 3 ఈస్ ద డిగ్రీ. ఎక్స్ పవర్, పవర్ లో ఏదైతే ఉందో అది మన డిగ్రీ. అండ్ నౌ కమింగ్ టు హియర్ 4x y. సో వీటికి చెప్పండి నాన్న.
సో ఒక టర్మ్స్ లో ఎన్ని ఉన్నా వాటిని అడిషన్ చేసుకుంటూ వెళ్ళాలి. అంటే ఇక్కడ ఎక్స్ కి వన్ ఉంది, వై కి వన్ ఉంది, కాబట్టి ఎంత అవుతుంది? సో ప్రతి ఒక్కళ్ళు కూడా ఇప్పుడు ఎవరైతే ఉన్నారో క్లాస్ లో వాళ్ళందరూ కూడా మళ్ళీ జాయిన్ అవ్వండి. ఇప్పుడు కట్ అవుతుంది, మళ్ళీ క్లాస్ కంటిన్యూ చేద్దాం. రైట్, సో హియర్ యూ హ్యావ్ ద కాన్స్టెంట్ నాన్న. వాట్ ఇస్ ద డిగ్రీ ఆఫ్ ద కాన్స్టెంట్ ఆల్రెడీ యూ లెర్న్ ఇన్ ప్రీవియస్ ఐ మీన్ లోయర్ క్లాసెస్ లో వచ్చింటుంది నాన్న. కాన్స్టెంట్ డిగ్రీ ఈజ్ జీరో, డిగ్రీ ఆఫ్ ద కాన్స్టెంట్ ఈజ్ జీరో. సో దట్ ఈస్ వెరీ ఇంపార్టెంట్ టు యూ. సో డిగ్రీ ఆఫ్ ద కాన్స్టెంట్ ఈజ్ జీరో, డిగ్రీ ఆఫ్ ద కాన్స్టెంట్ ఈజ్ జీరో. ఇది బాగా గుర్తుపెట్టుకోవాలి నాన్న, డిగ్రీ ఆఫ్ ద కాన్స్టెంట్ ఈజ్ జీరో. రైట్, సో ఇప్పుడు చూడండి. సో ఫస్ట్ టర్మ్ డిగ్రీ వీ హ్యావ్ ద 3, అండ్ సెకండ్ టర్మ్ వీ హ్యావ్ 2, అండ్ థర్డ్ టర్మ్ వీ హ్యావ్ 0. విచ్ వన్ ఈస్ ద హైయెస్ట్ వాల్యూ ఇన్ దీస్ 3? సో 3, 2, 0. సో విచ్ వన్ హ్యాస్ ద హైయెస్ట్? 3 ఈస్ ద హై. రే 2, 2. హలో హరీష్, సార్ స్టార్ట్ చేసినా? సార్ జాయిన్ అయ్యారా? అందరూ స్టార్ట్ చేయండి. జాయిన్ అయ్యారా సార్? అందరూ జాయిన్ అవుతున్నారు మేడం, మీరు స్టార్ట్ చేయండి మేడం. 15 మెంబర్స్ వచ్చారు. ఎంత మంది రావాలి సార్? మనకి 25 వస్తారు మేడం. గుండమల్ల స్కూల్ ఉన్నారు కాబట్టి 38 వస్తారు. ఓకే నానా, ప్లీజ్ అబ్జర్వ్ హియర్. సో ఇప్పుడు ఈ దీనికి ఎంత డిగ్రీ వస్తుందని ఒకసారి చూద్దాం. సో ఎక్స్ స్క్వైర్ వై స్క్వైర్ ప్లస్ 4x² మైనస్ 5xy ప్లస్ 5. రైట్, సో హియర్ అబ్జర్వ్. సో హియర్ యూ హ్యావ్ ద వన్ టర్మ్ ఎక్స్ స్క్వైర్ వై స్క్వైర్. సో ఇక్కడ ఎక్స్ కి పవర్ 2 అండ్ వై పవర్ 2, సో యూ హ్యావ్ టు కంబైన్ దీస్ టూ. సో 2 + 2 వి గెట్ 4. అండ్ సెకండ్ టర్మ్ చూడండి నాన్న, సెకండ్ టర్మ్ పవర్ ఎంత అవుతుంది, డిగ్రీ ఎంత అవుతుంది? 2 ఈస్ ద డిగ్రీ, ఎందుకంటే ఓన్లీ ఎక్స్ ఉంది, దాని పవర్ 2 కాదు. అండ్ హియర్ ఎక్స్ పవర్ 1 వై పవర్ 1, సో 1 + 1 2. And here you have the constant. So the degree of the constant is 0. Kada? So now what is the degree of this? So here we have 4, 2, 2, 0. Which one is the highest value? 4 is the highest value. So that's why you can say that 4 is the degree of this expression. So ee expression ki manam 4 anedi degree ani define cheyagalam. So this is the process we can define the degree of any expression. So edaina expression ki manam డిగ్రీ డిఫైన్ చేయడం ఇలాగ డిఫైన్ చేస్తాం అనమాట. సో ఇది మనకు చాలా ప్రాబ్లమ్స్ కూడా చేసి ఉంటాం. రైట్, సో నౌ వి ఆర్ గోయింగ్ టు డిస్కస్ హౌ కెన్ యూ డివైడ్ ద ఆల్జిబ్రిక్ ఎక్స్ప్రెషన్ బేస్డ్ ఆన్ ద డిగ్రీ. సో డిగ్రీని బేస్ చేసుకుని మనం ఎలాగ డిఫైన్ చేస్తాము అనేది చూద్దాం. సో ఇఫ్ యూ హ్యావ్ ఓన్లీ 1 డిగ్రీ, సో మీకు 1 డిగ్రీ మాత్రమే ఉందనుకోండి. సో ఇఫ్ యూ హ్యావ్ ఓన్లీ 1 డిగ్రీ, so you can say that is the linear expression. So that is the linear expression. So man dannu em anapachu linear expression anapachu. So
So if you have only one digit, for example, 5x. So ikkada x ki power only 1 ne undi kada nana, kaabatti alla avutundi. And 2x minus 4. So deen degree kuda 1 ne kada, endukante x power 1 undi, constant ki 0. So 2x minus 4. This is also linear expression. Okay, right? And now coming to the 2. So if you have the degree 2, you can say that is a quadratic. Quadratic expression. So if you have the degree 2, you can say that is a quadratic expression. For example, x square plus 4x. ఇక డిగ్రీ 2 అనే అవుతది కదా నాన్న ఎందుకంటే హైయెస్ట్ 2 ఉంది కాబట్టి అండ్ ఎక్స్ వై ప్లస్ 5 ఎక్స్ వై ప్లస్ 5 దిస్ ఇస్ ఆల్సో క్వాడ్రాటిక్ ఎక్స్ప్రెషన్ ఇది కూడా మనకి క్వాడ్రాటిక్ ఎక్స్ప్రెషన్ అవుతుంది అండ్ ఇలాగా అంటే ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ సో ఇక్కడ కూడా డిగ్రీ 2 సో ద ఎక్స్ప్రెషన్ విచ్ ఈస్ హావింగ్ ద డిగ్రీ 2 దట్ ఈస్ కాల్డ్ యాజ్ ఎ క్వాడ్రాటిక్ ఎక్స్ప్రెషన్ దట్ ఈస్ కాల్డ్ యాజ్ ఎ క్వాడ్రాటిక్ ఎక్స్ప్రెషన్ And if you have the 3, you can say that it is a cubic expression. If you have the degree 3 for any expression, you can say that is a cubic expression. So x square y, then again 3 ne avutundi nanu. X cube plus 4, x square minus 4. So that is also cubic expression. So this is according, so if you have the 4 or more than 3, you can say that పాలినామియల్ ఇలా డిఫైన్ చేయగలం ఓకే రైట్ సో ఇప్పుడు మనం పాలినామియల్ యాక్చువల్ డెఫినేషన్ మనకి 9th క్లాస్ లో వచ్చింటుంది గుర్తుందా నాన్న పాలినామియల్ వెన్ యూ కెన్ సే దట్ పాలినామియల్ హౌ కెన్ యూ డిఫైన్ ఆర్ డిస్క్రైబ్ ఎ పాలినామియల్ పాలినామియల్ అనేది ఒక చిన్న మీరు బాగా గుర్తు సో ఇది డిగ్రీస్ బేస్ చేసుకొని నాన్న గుర్తుపెట్టుకోండి సో 1 డిగ్రీ ఉంది అంటే లీనియర్ 2 ఉంటే క్వాడ్రాటిక్ If you have 3, you can say that it is a cubic expression. So now we are coming to the, what is the basic term, basic definition of the polynomial? Polynomial basic definition is the 9th class of Chadivantar. So the algebraic expression, listen, algebraic expression I will discuss here. So here we have a linear expression, quadratic expression. And algebraic expression is the terms, combination of the terms which are combined by the plus or minus. Plus kani minus to kani terms and it will link up ayunte danni algebraic expression antam. So then what about the polynomial? Polynomial is nothing but it is also an expression which is having the degree or powers as non-negative integers. So meeku baga gurtundalsin term non-negative integers. Degree. So the algebraic polynomial is nothing but it is also an algebraic expression which is having the powers as non-negative integers. So meeku baga gurtundalana akkada meeru polynomial lo baga gurtu pettukovalsin term non-negative integers. So it is also the algebraic expression. Algebraic expression which is having the powers as non-negative integers. So then we can say that is a polynomial. So polynomial ani eppudu cheppochu ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ లో ఎప్పుడైతే పవర్స్ లో నాన్ నెగటివ్ టర్మ్స్ ఉంటాయో సో మీరు బాగా మీ బ్రెయిన్ లో పుషప్ చేయాల్సిన టర్మ్ ఇది నాన్ నెగటివ్ ఇంటీజర్స్ సో నాన్ నెగటివ్ ఇంటీజర్స్ అనేది పవర్స్ లో ఉండాలి ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ కి సో ఐ కెన్ రైట్ దిస్ హియర్ సో ఐ కెన్ సే దట్ ఐ విల్ సే దట్ 4x ప్లస్ 5y ఇస్ ఎ ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ 4 బై ఎక్స్ అనేది 5 అనేది 5y అనేది ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ అని చెప్తాను నాన్న ఎందుకు అంటే ఇక్కడ 2 టర్మ్స్ ఉన్నవి అవి రెండు కూడా ప్లస్ తో ఉన్నాయి కాబట్టి లింక్ అప్ అయి ఉన్నాయి కాబట్టి ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ టర్మ్ అదే కదా సో టర్మ్స్ అనేది ప్లస్ కానీ మైనస్ తో కానీ కంబైన్ అయి ఉంటే దాన్ని మనం ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్స్ అంటాం సో ఇది ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ అవుతుంది నౌ కమింగ్ టు ద పాలినామియల్ ఈస్ దిస్ ఏ పాలినామియల్ ఇది పాలినామియల్ అవుతుందా అవ్వదా అవ్వదు
ఎందుకంటే మనకున్న డెఫినేషన్ ఏంది, ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ లో ఎప్పుడైతే పవర్స్ నాన్ నెగిటివ్ ఇంటీజర్స్ ఉంటాయి, నాన్ నెగిటివ్ ఇంటీజర్స్, ఇంటీజర్స్ అంటే తెలుసు కదా నాన్న, విచ్ ఆర్ హ్యావింగ్ ద నెగిటివ్ జీరో అండ్ పాజిటివ్. సో నెగిటివ్ వాల్యూస్ ఉంటాయి, జీరో ఉంటుంది, పాజిటివ్ వాల్యూస్ ఉంటాయి. సో దాన్నే మనం ఇంటీజర్స్ అంట. సో ఇక్కడ ఏమంటున్నారు, నాన్ నెగిటివ్ ఇంటీజర్స్ అంటే ఈ నెగిటివ్ ఇంటీజర్స్ ఉండవు. అప్పుడు ఏముండాలి మనకి, జీరో అండ్ పాజిటివ్ ఇంటీజర్స్ ఉండాలి. మీకు ఇంత పదం గుర్తుపెట్టుకోవడం కష్టంగా ఉంది అంటే ఈజీగా హోల్ నెంబర్స్ అని గుర్తుపెట్టుకోండి. హోల్ నెంబర్స్, హోల్ నెంబర్స్ మాత్రమే పవర్స్ లో ఉండాలి. అంటే ఎక్స్ పవర్ 1, ఎక్స్ పవర్ 2, ఎక్స్ పవర్ 0, ఎక్స్ పవర్ 10, ఎక్స్ పవర్ 100, ఇలాగా హోల్ నెంబర్స్ మాత్రమే ఉండాలి. హోల్ నెంబర్స్ ఆర్ స్టార్టెడ్ ఫ్రమ్ జీరోనా కదా. సో జీరో నుంచి పాజిటివ్ వాల్యూస్ ఏవైనా ఉన్నా కూడా మనం దాన్ని పాలినామియల్ అని చెప్పవచ్చు. ఇక్కడ చూడండి, 4/x అన్నారు. సో ఎక్స్ అనేది డినామినేటర్ లో ఉంది, అంటే దీన్ని మనం పైకి తెస్తే ఏమవుతుందన్నా 4x-1 + 5y కదా. అంటే ఇక్కడ ఎక్స్ కి ఏముంది, మైనస్ వాల్యూ ఉంది, నెగిటివ్ వాల్యూస్ ఉన్నాయి. సో వీ కెన్ సే దట్ దిస్ ఈస్ నాట్ ఏ పాలినామియల్, ఇది పాలినామియల్ అవ్వదు. మేడం ఇదంతా కూడా మాకు కన్ఫ్యూజన్ గా ఉంది అంటే ఒకటి గుర్తుపెట్టుకోండి, అన్న ఎప్పటికి కూడా మనకున్న వేరియబుల్స్ కి, వేరియబుల్స్ కి, సో ప్లీజ్ లిజన్ కేర్ఫుల్లీ. సో వేరియబుల్స్ కి ఎప్పుడు కూడా, వేరియబుల్స్ నెవర్ హ్యావింగ్ ద రూట్స్. సో రూట్స్ ఉండకూడదు అండ్ డినామినేటర్ లో ఉండకూడదు. సో రూట్స్ కానీ డినామినేటర్ లో కానీ పవర్ లో పాయింట్స్ కానీ ఇలాంటివి ఎప్పుడు ఉండకూడదు పాలినామియల్ అంటే. పాలినామియల్ అంటే ఏంటి, ఓన్లీ వేరియబుల్స్ కి పవర్స్ కి హోల్ నెంబర్స్ మాత్రమే ఉండాలి, 0, 1, 2, 3, 4, 5 అండ్ సో ఆన్. సో ఇలాగ మాత్రమే ఉండాలి. ఎప్పుడు కూడా వేరియబుల్స్ కి అంటే రూట్ ఎక్స్, రూట్ వై, సో ఇలాగ ఉండకూడదు. ఎందుకంటే రూట్ అనేది 1/2 కదా, ఎక్స్ పవర్ 1/2, 1/2 వాల్యూ, 1/2 ఇస్ నాట్ ఏ హోల్ నెంబర్, 1/2 అనేది హోల్ నెంబర్ అవ్వదు, అది రేషనల్ నెంబర్ అవుతుంది మనకి. కానీ మనకు ఉండాల్సింది ఏంటి, పవర్స్ లో ఓన్లీ హోల్ నెంబర్స్ మాత్రమే ఉండాలి. లిజన్, సో ఈ డెఫినేషన్, బేసిక్ డెఫినేషన్ అర్థమైతేనే మనం ఈజీగా చేయొచ్చు. నేను సో పాలినామియల్స్ ఆల్వేస్ హ్యావింగ్ ద పవర్స్ యాజ్ హోల్ నెంబర్స్, పవర్స్ లో హోల్ నెంబర్స్ మాత్రం ఉంటే మాత్రమే వాటిని పాలినామియల్స్ అంటారు. ఫర్ ఎగ్జాంపుల్ 1/x² + 4x - 7. సో ఇఫ్ యూ టేక్ 1/x² + 4x - 7, ఇది పాలినామియల్ ఆర్ నాట్? ఇది పాలినామియల్ అవుతుందా అవుదా? అవ్వదు, ఎందుకంటే డినామినేటర్ లో ఎక్స్ ఉంది కాబట్టి. సో మీరు ఈ రెండు పాయింట్స్ బాగా గుర్తుపెట్టుకున్నాను ఇప్పటికి ఉన్న చాప్టర్ మన వరకు. సో ఎప్పుడు స్క్వైర్ రూట్ ఉండకూడదు వేరియబుల్స్ కి, అంటే ఆల్ఫాబెట్స్ ఎక్స్, వై, జెడ్ ఇలా ఏదొచ్చినా కూడా. సో వాటికి స్క్వైర్ రూట్స్ ఉండకూడదు, స్క్వైర్ రూట్, క్యూబ్ రూట్, రూట్ అనేది ఉండకూడదు. అండ్ ఆ టర్మ్స్ డినామినేటర్ లో కూడా ఉండకూడదు. సో డినామినేటర్ లో ఉంటే ఏమవుతుంది, పవర్ కి నెగిటివ్ వాల్యూస్ వస్తుంది. అంటే 1/x² అన్నాం అనుకోండి, x-2 కదా, అంటే ఇక్కడ పవర్ కి ఏమొస్తుంది, మైనస్ వస్తుంది. కాబట్టి మీరు, మాకు ఇదంతా కన్ఫ్యూజన్ గా ఉంది మేడం అంటే, పవర్స్ లో ఎప్పుడు కూడా వేరియబుల్, వేరియబుల్స్ కి రూట్స్ ఉండకూడదు, వేరియబుల్ అనేది డినామినేటర్ లో ఉండకూడదు. మిగిలిన అన్ని టైమ్స్ లో కూడా, ఫర్ ఎగ్జాంపుల్ x³ + 4x² అన్నారు అనుకోండి, ఇట్ ఈస్ ఎ పాలినామియల్, అది పాలినామియల్ అని డిఫైన్ చేయగలం. సో మీరు ప్లీజ్ అబ్జర్వ్ యువర్ రైట్. సో నౌ వీఆర్ గోయింగ్ టు డిస్కస్ ద జీరోస్ ఆఫ్ పాలినామియల్. సో జీరోస్ ఆఫ్ పాలినామియల్ ఒకసారి డిస్కస్. ఇది బేసిక్ డెఫినేషన్ అని అర్థమైంది కదా, ద ఆల్జీబ్రిక్ ఎక్స్ప్రెషన్ విచ్ ఈస్ హ్యావింగ్ ద పవర్స్ యాజ్ నాన్ నెగటివ్ ఇంటీజర్స్ ఆర్ హోల్ నెంబర్స్. సో హోల్ నెంబర్స్ ఉంటే మాత్రమే దాన్ని డిఫైన్ చేయగలం. మీకు పేజ్ నెంబర్ లో ఉన్నాయి చూడండి అన్న, ఒకసారి అబ్జర్వ్ చేయండి. పేజ్ నెంబర్ 48 and 49. డూ దిస్ అండ్ ట్రై దిస్. సో డూ దిస్ ఉంది చూడండి అన్న. సో ఇక్కడ ఏమి ఇచ్చారంటే, టూ డూ దిస్ పేజ్ నెంబర్ 48, 2x³ / 1x - 1, 4z². సో ఇక్కడ రాస్తాను, కనిపించదేమో, 2x³ / 1x - 1, 4z² + 1/6. సో ఇవి పాలినామియల్స్ అవునా కాదా అనేది మనం డిసైడ్ చేయాలి. మనం ఏం అబ్జర్వ్ చేయాలి, ఎక్స్ కి ఎటువంటి పరిస్థితుల్లో మనకి డినామినేటర్ లో ఉండకూడదు, యాజ్ వెల్ యాజ్ రూట్స్ అనేది ఉండకూడదు కదా.
సో ఇక్కడ చూడండి 2x క్యూబ్ సో x పవర్ 3 ఉంది ఇట్ ఇస్ ఏ హోల్ నంబర్ సో వి కెన్ సే దట్ ఇట్ ఇస్ ఏ పాలినోమియల్ వి కెన్ సే దట్ ఇట్ ఇస్ ఏ పాలినోమియల్ సో హియర్ ఆబ్జర్వ్ 1/x - 1 వచ్చింది మీ బ్రెయిన్ లో తట్టాలి డినామినేటర్ లో ఉంది కాబట్టి ఇది పాలినోమియల్ కాదు అండ్ 4z² + 1/7 చాలా మంది పిల్లలు ఇక్కడ 1/7 ఉంది కదా అని అది పాలినోమియల్ కాదని చెప్పకన్నాను డినామినేటర్ లో వేరియబుల్స్ ఉండకూడదు అంతే మనకి ఇక్కడ రిస్ట్రిక్షన్స్ కండిషన్స్ దేనికి ఉన్నాయి అంటే ఓన్లీ వేరియబుల్స్ కి వేరియబుల్ పవర్స్ లో పాజిటివ్ వాల్యూస్ ఉండాలి అండ్ వేరియబుల్స్ డినామినేటర్ లో ఉండకూడదు వేరియబుల్స్ కి రూట్స్ ఉండకూడదు ఫర్ ఎగ్జాంపుల్ మీకు ఇక్కడ ఇలా ఇచ్చారు అనుకోండి 4z² + √1/7 రూట్ ఉండకూడదు అన్నది కదా మేడం ఇది పాలినోమియల్ కాదు అని చెప్పకండి సో ఓన్లీ మన కండిషన్స్ ఉన్నవి వేటికి వేరియబుల్స్ మాత్రమే అంటే ఇలా వచ్చింది అనుకోండి ఫర్ ఎగ్జాంపుల్ 4z² + √x అని ఉంది అనుకోండి ఇది పాలినోమియల్ అవ్వదు కానీ మనకు ప్రాబ్లం ఏం ఇచ్చారు మనకి 4z² + 1/7 ఇచ్చారు కాన్స్టెంట్ కి ఎటువంటి రిస్ట్రిక్షన్స్ లేవు కాన్స్టెంట్ ఏదైనా ఉండొచ్చు మనకి సో ఇప్పుడు z కి పవర్ 2 ఉంది కాబట్టి ఇది పాలినోమియల్ అని చెప్పొచ్చు సో లైక్ దిస్ వి కెన్ డిఫైన్ ది పాలినోమియల్ రైట్ సో నౌ వి ఆర్ గోయింగ్ టు సీ ద జీరోస్ ఆఫ్ పాలినోమియల్స్ సర్ క్లాస్ కంటిన్యూ చేయాలా సర్ మేడం హలో మేడం సర్ క్లాస్ కంటిన్యూ ఆ సర్ నిస్టం మేడం అదే ఇంకా ఉందా ఉంటే అంటే కంటిన్యూ చేయండి లేదంటే ఆ సర్ చెప్పండి ఉంది కదా మేడం So zeros of polynomials should, okay, right? Zeros of polynomials. For example, let us consider one polynomial. P of x is equal to x square plus 3x minus 4. X square plus 3x minus 4. I can consider one polynomial. Is this cubic or quadratic or linear? Is it linear or quadratic or cubic? సో ఇక్కడ పవర్ ఎంత ఉంది మనకి 2 ఉంది సో ద డిగ్రీ ఆఫ్ దిస్ పాలినోమియల్ ఇస్ 2 ఇస్ ఇట్ కరెక్ట్ కదా కాబట్టి దాన్ని ఏమంటాం మనం క్వాడ్రాటిక్ పాలినోమియల్ అంటాం వి కెన్ సే దట్ ఇట్ ఇస్ ఏ క్వాడ్రాటిక్ పాలినోమియల్ ఎందుకు మేడం పి ఆఫ్ ఎక్స్ తీసుకున్నారంటే పి ఇస్ నథింగ్ బట్ పాలినోమియల్ పి అనేది పాలినోమియల్ అండ్ ఇదంతా కూడా టోటల్ ఎక్స్ లో ఉంది కాబట్టి వి కెన్ సే దట్ పి ఆఫ్ ఎక్స్ సో దట్ మీన్స్ ఇట్ ఈస్ ద పాలినోమియల్ ఇన్ టర్మ్స్ ఆఫ్ ఎక్స్ p of x అండ్ సింపుల్ గా ఎలా రాసామంటే ఇట్ ఈస్ ద పాలినోమియల్ ఇన్ టర్మ్స్ ఆఫ్ x దానికోసమే p of x గా కన్సిడర్ చేస్తాం అండ్ జీరోస్ ఆఫ్ పాలినోమియల్ జీరోస్ ఆఫ్ పాలినోమియల్ మనకు ప్రీవియస్ 9th క్లాస్ లో వచ్చింటుంది అన్న ఎలాగ డిఫైన్ చేస్తాం జీరోస్ ఆఫ్ పాలినోమియల్ ఫర్ ఎగ్జాంపుల్ ఫైండ్ ద వాల్యూ ఆఫ్ p of 1 అంటే ఇక్కడ x ప్లేస్ లో ఏమొస్తుందన్న x is equal to 1 x is equal to 1 వస్తుంది కదా సో x is equal to 1 సబ్స్టిట్యూట్ చేస్తే ఎంత వస్తుందో వాల్యూ చెక్ చేద్దాం 1 స్క్వేర్ ప్లస్ 3 into 1 minus 4. 1 square plus 3 into 1 minus 4. So 1 here 1 square means 1. 3 1 plus 3 minus 4. How much you will get? 0. Kada nana? P of 1 is equal to 0. So now I can say that here x is equal to 1 is the 0 of this polynomial. 0 of the polynomial. సో ఇప్పుడు నేనేం చెప్తాను అంటే ఎక్స్ ఇస్ ఈక్వల్ టు 1 అనేది 0 ఆఫ్ దిస్ పాలినోమియల్ అని చెప్తాను ఎందుకు చెప్తాను సో మనకి ఇక్కడ నేమ్ లోనే ఉంది నాన్న 0 అంటే ఏ వాల్యూని విచ్ ఫర్ ద విచ్ వాల్యూ ద పాలినోమియల్ వాల్యూ ఈస్ 0 ఫర్ విచ్ వాల్యూ ఆఫ్ ఎక్స్ అంటే ఎక్స్ వాల్యూలో ఏదైతే వాల్యూ సబ్స్టిట్యూట్ చేస్తామో ఆ వాల్యూకి 0 అవుతుందో సో దాన్ని మనం 0 ఆఫ్ పాలినోమియల్ అంటాం అంటే ఇప్పుడు ఎక్స్ ఈజ్ ఈక్వల్ టు 1 సబ్స్టిట్యూట్ చేసాం కదా నాన్న సబ్స్టిట్యూట్ చేస్తే వాల్యూ ఎంత వచ్చింది 0 వచ్చింది కాబట్టి ఇక్కడ ఉన్న 1 వాల్యూ అంటే ఏ వాల్యూ సబ్స్టిట్యూట్ చేస్తే 0 వచ్చింది మనకి 1 ని సబ్స్టిట్యూట్ చేస్తే 0 వచ్చింది సో దట్ వి కెన్ సే దట్ ఎక్స్ ఈజ్ ఈక్వల్ టు 1 ఇస్ ద 0 ఆఫ్ పాలినోమియల్ అండ్ యూ కెన్ ట్రై ఫర్ 2
x is equal to 2. So x plus 2 button. 2 square plus 3 into 2 minus 4. So 4 plus 6 minus 4. So you get 6. So the polynomial value is 6 when you substitute x is equal to 2. 0 raledu. Kabatti 2 anedi 0 of polynomial avadu. And check for 3. 3 check cheyandi okkari. And p of 3. ఎంత వస్తుంది అన్న 9 plus 3 3 9 minus 4. సో ఇక్కడ కూడా జీరో అవ్వదు. అండ్ చెక్ ఫర్ 4 p ఆఫ్ 4 అంటే x ప్లేస్ లో 4 సబ్స్టిట్యూట్ చేసుకుంటూ వస్తారు. 4 స్క్వేర్ అంటే 16, 3 ఇంటూ 4 12 మైనస్ 4. సో హియర్ యూ గెట్ 0, రైట్? 0 వస్తుందా కదా అన్న, అవుదా? సో 16 plus 12 మైనస్ 4 అవ్వదు. సో ఇక్కడ కూడా 0 కదా. సో ఎప్పుడైతే మనకు వాల్యూ 0 అవుతుందో ఆ సిచ్యువేషన్స్ లో మాత్రమే మనం 0 ఆఫ్ పాలినామియల్ అంటారు. సో కొన్ని ప్రాబ్లమ్స్ లో ఏమిస్తారంటే మీకు పాలినామియల్ ఇచ్చి అది అండ్ పాలినామియల్ ఇస్తారు. సో ఇలాగ పాలినామియల్ ఇచ్చి దీనికి, సో వెదర్ చెక్అవుట్ ద గివెన్ వాల్యూ ఈస్ 0s ఆర్ నాట్. సో 0s అవుతాయా లేదా అని చెక్ చేయమంటారు. అంటే x is equal to 1 ఇస్తారు, x is equal to 2. సో ఇలాగ వాల్యూస్ ఇచ్చి విచ్ వన్ ఈస్ ద జీరో ఆఫ్ ద పాలినామియల్ అంటారు. అప్పుడు ఏం చేస్తాం మనం, జస్ట్ వీ కెన్ సబ్స్టిట్యూట్ ద వాల్యూ ఇన్ ప్లేస్ ఆఫ్ ఇట్. సో ఎక్స్ ప్లేస్ లో సబ్స్టిట్యూట్ చేస్తే దేని వాల్యూ 0 అవుతుందో దాన్ని మనం 0 ఆఫ్ పాలినామియల్ గా కన్సిడర్ చేస్తాం. ఓకేనా? సో మీరు 3.1 సొల్యూషన్ చేయండి అన్న, పేజ్ విచ్ ఇస్ లొకేటెడ్ ఇన్ పేజ్ నెంబర్ 50 చూడండి. అండ్ 50 లో ఒక డూ దిస్ కూడా ఉంది నాన్న, డూ దిస్. 49 లో డూ దిస్ ఉంది. సో మీకు టెక్స్ట్ బుక్స్ అందరి దగ్గర ఉన్నాయి అనుకుంటున్నాను. సో ప్లీజ్ ప్రాక్టీస్ దిస్ నాన్న. సో విచ్ ఈస్ లొకేటెడ్ ఇన్ పేజ్ నెంబర్ 49 లో డూ దిస్ ఉంది నాన్న. 49, ఎస్, రైట్? అండ్ దిస్ ఈస్ ద బేసిక్ ఫార్మ్ ఆఫ్ ద పాలినామియల్. సో పాలినామియల్ కి బేసిక్ ఫార్మ్ which is having the degree n. So ikkada x ki power n undi kabatti highest manam em cheptam ante danni degree n avutundi ani cheptam. So idi solution cheyandi nanu. 3.1, find the solution of this. So in next class we can discuss any obligations regarding that. So sir, ok sir, unmute. Evaraina hand raise chestarana? If you have any doubts please give hand raise so that manam discuss cheyochu. రిగార్డింగ్ మన ఇప్పుడు క్లాస్ లో ప్రాబ్లమ్స్ ఉన్నా మీకు చెప్పండి, లేకపోతే ప్రీవియస్ మన ట్రిగనోమెట్రీ లో కూడా ఏమైనా డౌట్స్ ఉంటే ఒకసారి హ్యాండ్ రైజ్ చేస్తే మనం డిస్కస్ చేద్దాం ప్లీజ్. హ్యాండ్ రైజ్ చేయండి నాన్న. నో వన్ ఇస్, ఆల్ ఆర్ వెరీ క్లియర్. డౌట్స్ ఉంటే ఒకసారి హ్యాండ్ రైజ్ చేయండి నాన్న. హలో మేడం, పిల్లలు అన్మ్యూట్ చేసేదా? చేయండి సార్, లేకపోతే మీరు పేర్లు చెప్పండి మేడం, వాళ్ళు మాత్రం అన్మ్యూట్ చేస్తాను. అదే సార్, హ్యాండ్ రైజ్ చేయమంటే చేస్తా. హలో మేడం, కంప్లీట్ చేశారా నా వర్క్? డౌట్స్ ఏంటంటే ఒకసారి మా డిస్కస్ చేద్దాం, లేదంటే క్లాస్ ఈ రోజు క్లాస్ లో చెప్తున్నవన్నీ కూడా బేసిక్ కాన్సెప్ట్స్ ఉన్నాయి. మనకి ఆల్రెడీ 9th క్లాస్ వరకు ఏవైతే చెప్తున్నారో వాటిని ఈ రోజు రివైజ్ చేసుకున్నాం, ఎందుకంటే దాని గురించి మనకి ఇంకా కాన్సెప్ట్. డౌట్స్ లేవండి సార్, క్లాస్ ఇంకా
ఓకే సార్.